সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেতা শিপুল রাহাত ওরফে আক্কেল আলী ভাই, তিনি আসতে চেয়েছিলেন ভারতে, ভারতের আসাম রাজ্যের করিমগঞ্জ ডিস্ট্রিক্টে। এখানে ওনার একটা programme stage show ছিল, এখান থেকে ওনাকে ইনভাইট করা হয়েছিল, কিন্তু দুর্ভাগ্যবশত তিনি আসতে পারেননি। সেজন্য তিনি লাইভে এসে সবার কাছে ক্ষমা চান এবং কি বলেছেন, চলুন আমরা সেটা দেখে আসি। গত 5 তারিখ ইন্ডিয়া আওয়ার কথা আছিল। আমার ভিসা জটিলতার কারণে আমি আইতে পারছি না, আন্তরিকভাবে দুঃখিত। মূলত আজকের এই বিষয়টা লইয়া মাত আছিল, আমার হনো একটা গায়ে হলুদর প্রোগ্রাম আছিল আসাম করিমগঞ্জ, আর আরও দুইটা প্রোগ্রাম আছিল। আমি পরে প্রত্যেকটা প্রোগ্রাম ক্যান্সেল করতে হইছে। আমার গত 5 তারিখে সকালে আমার ইন্ডিয়াত গিয়া ঢুকার কথা আছিল। তো আসলে আমার ভিসাটা পাইছি না, আমি এখনো আতো ভিসাটা পাইছি না। যদি আমি 4 তারিখ বিকাল পর্যন্ত পাইলিতাম, তাইলে 5 তারিখ হয়তো ইন্ডিয়া আইলাম অনে। কিন্তু পরে আমি সবরে সরি কইছি, যারা আমারে ইনভাইট করছে আমি তারারে সরি কইছি। আর নাইলে আমারও খুব ইচ্ছা আছিল আপনারা ইন্ডিয়ার যারা আমার ভক্তবৃন্দ আছইন বা আমার শুভাকাঙ্ক্ষী যারা আছইন, ভাই ব্রাদার, অনেক সিনিয়র মানুষ আছইন যারা আমার বাবার বয়সী, আমার দাদার বয়সী, আমার বড় ভাইর বয়সী, আমার মা চাচিরা অনেকেই আছইন যারা ইন্ডিয়াত আমারে দেখার লাগি অনেকবার ফোন দিছইন আপনারা যে, "বাবা, কোন দিন আইরায়, কোন দিন আইরায়?" যখন আমি পোস্ট করছিলাম, যখন তুরাতুরি জানা হইছিল যে আমি ইন্ডিয়াত আইরাম, তখন সবরেও কইতাম যে আমি 5 তারিখ আইরাম, কিন্তু দুর্ভাগ্যবশত আসলে আমি, জি, জি, ডিস্ট্রিক্ট করিমগঞ্জ, দুর্ভাগ্যবশত আমি ভিসাটা আতো না পাওয়ার কারণে আইতে পারলাম না। তো যে দুইটা তিনটা দাওয়াত আছিল আমার, একটা স্টেজ প্রোগ্রাম গায়ে হলুদর আছিল, আরও দুইটা প্রোগ্রাম আছিল, অ্যানাদার প্রোগ্রাম। তো তারার আসলে আমার ছাড়াও প্রোগ্রামগুলা করা লাগছে। আমিও আন্তরিকভাবে দুঃখিত, আমি আসলে অ্যাটেন্ড করতে পারছি না প্রোগ্রামগুলা। তো আপনারা তো দেখতেই পারলেন, উনি আসতে চেয়েছিলেন ঠিকই, কিন্তু ভিসা এবং পাসপোর্টের কারণে তিনি আসতে পারেননি। তো আপনাদের কি মনে হয়, অবশ্যই কমেন্ট করে বলবেন। আর এরকম আরও নিউজ পেতে আমাদের চ্যানেলটিকে সাবস্ক্রাইব করে আমাদের সাথে থাকবেন। ধন্যবাদ।